वेलकम टू दि यूट्यूब चैनल स्मॉल स्केल इंडस्ट्रीज पेपर प्लेट्स पेपर कप्स इन चूस्त पेपर प्लेट्स मॉडल्स मन को स्क्वायर टाइप अंत चतुरस्रकार पेपर प्लेट्स लेदे गुंड सर्किल प्लेट्स यानी राउंड प्लेट्स यानी मन ए मिशन तैयार ये मिशन तैयार क्लियर एक्सप्लेन मन की चतुरस्रकार प्लेट्स चला वेरईटी उठाई काबटे सो मन को प्लेट अने मन मैनुअल प्रेस अंटे लेग प्रेस मिशन यानी फुट प्रेस मिशन यानी मोटर सहाय लेकिन का दुके मिशन तैयार अट द सेम टाइम सेमी ऑटोमेटिक हाइड्रोलिक सिंगल डाई मिशन मन बफे प्लेट चतुरस्रकार स्क्वायर टाइप प्लेट्स डाई उपयोगी स्क्वायर टाइप प्लेट तैयार अट द सेम टाइम सेमी ऑटोमेटिक हाइड्रोलिक सिंगल डाई मन डाई मार्चको सर्किल प्लेट्स इलांट सर्किल प्लेट्स मन तैयार सर्किल प्लेट राउंड सर्किल बफे प्लेट तैयार सो अट द सेम टाइम डाई मार्चको पलचड़ पतला प्लेट्स तैयार अनदर सेकंड मॉडल मन सेमी ऑटोमेटिक हाइड्रोलिक डबल डाई मिशन अटे साइड बाय साइड पक्क पक्क उ डाई मन चतुरस्रकार स्क्वायर डाई प्लेट डाई उपयोगी स्क्वायर प्लेट तैयार अट द सेम टाइम मोर डाई पक्क डाई मन सर्किल प्लेट्स चतुरस्रकार उड़े प्लेट्स तैयार मिशन में यह प्लेट ए टाइप आफ कलर प्लेट तैयार मल्टी कलर का इलांट ग्रीन कलर का लेकिन सिल्वर कलर का स्क्वायर टाइप प्लेट्स चतुरस्रकार प्लेट्स तैयार राउंड सर्किल प्लेट्स मन इला प्लेट तैयार अंदर सलाह सो ఈ విధంగా మనం ఓన్లీ సెమీ ఆటోమేటిక్ మిషన్ హైడ్రాలిక్ మిషన్ లో గాని సింగిల్ డై మిషన్ లో గాని డబుల్ డై మిషన్ లో గాని మనము ప్లేట్ తయారు చేసుకోవచ్చు అదే విధంగా మనము मैनुअल प्रेस अंटे लेग प्रेस फुट प्रेस मिशन तैयार मन सेमी ऑटोमेटिक हाइड्रोलिक सिंगल डाई मिशन मन को वे मोटर 1 HP मोटर उ 1 HP मोटर ने मन इंटी करंट का कंपलसरी कैटगरी 2 लाइन में फिट वाला भविष्य में इलेक्ट्रिसिटी डिपार्टमेंट नीचे एलांटि प्रॉब्लम्स उंडवनी मंच सलाह इस्तुन्नानु पाटिंचंडि सेमी ऑटोमेटिक हाइड्रोलिक डबल डाई पेपर प्लेट मिशन वे मोटर 2 HP मोटर उ मन मिशन को तरह इंटी करंट कनेक्शन इंटी पावर कनेक्शन का कंपलसरी कैटगरी 2 कमर्शियल कैटगरी फिट वाला भविष्य में इलेक्ट्रिसिटी डिपार्ट प्रॉब्लम्स उन्नवनी सलाह इस्तुन्नानु अदे विधंगा मैनुअल प्रेस मिशन मन के मोटर उंडदु काबट्टी मन इंटी करंट तो वाडुकोवच्चु दीनिकी मनकु तक्कुव खर्चु कूडा मनकु पवर कंजप्शन उंटुंदी सो मनकु ई मिशन मन ए प्लेट तैयार चेसुकोवच्चु ए प्लेट तैयार चेसुकोकूडदु अनेदी मीकु अंदरिकी मंची सलाह इच्चानु इंका मीकु रा मेटीरियल विषयानिकि वस्ते मनं आंध्रप्रदेश लो मनकु ई मिशन तैयार अयिते आंध्रप्रदेश लो कडप डिस्ट्रिक्ट प्रोडक्ट लो मिशन तैयार अयितायि मा दग्गर मुडिसरकु रा मेटीरियल कूडा तैयार अवुतायनि ముఖ్యంగా అందరికి సలహా ఇస్తున్నాను సో మా దగ్గర ఎవరైతే కొత్త మిషన్లు కొంటారో వారికి మాత్రమే రా మెటీరియల్ సదుపాయం కాదు కేవలం మా కంపెనీ నుంచి ఓన్లీ ఆంధ్రప్రదేశ్ వరకు మాత్రమే మనం సప్లై చేస్తున్నాము సో మా దగ్గర ఎవరైతే కొత్త మిషన్లు ఉంటారో వారికి మాత్రమే రా మెటీరియల్ సదుపాయం కలదు సో మనం ఈ విధంగా మనం పల్చడి పతలా ప్లేట్స్ అంటే టేబుల్ మీద కొన్ని సన్న ప్లేట్స్ కానీ పల్చడి పతలా ప్లేట్స్ కానీ కన్సాల్ ప్లేట్స్ కానీ బంతి ప్లేట్స్ కానీ మనం తయారు చేసుకోవచ్చని మనకు సలహా ఇస్తున్నాను ఈ మిషన్లో మనం బఫే ప్లేట్ స్క్వేర్ టైప్ ప్లేట్లు కానీ రౌండ్ సర్కిల్ ప్లేట్స్ బఫే ప్లేట్లు కానీ లేదంటే పల్చడి పతలా ప్లేట్స్ డైలీ మార్చుకొని చేసుకోవచ్చని మీకు అందరికీ सलाह कोई कंडीशन कोई षरत आधार पड़ाई मिशन बटी कोई मिशन टिफिन प्लेट्स तैयार सलाह सेमी ऑटोमेटिक हाइड्रोलिक रेगुलर मिशन ओनली बफे प्लेट्स सीटिंग प्लेट्स मात्रमे तैयार अन्नी रकाल प्लेट्स तैयार आल मल्टीपर्पस आल इन वन यानी आल टाइप आफ प्लेट मिशन तैयार इंक कोई मुख्यमंत्री विषय मन को ऑनलाइन वार्ता पत्र मिशन रा मेटीरियल तैयार प्लेट्स मेमे तिरिगुंटामु तैयार प्लेट्स संवत्सर रेंडु संवत्सर कोर्ट अग्रीमेंट उ इट बोगस प्रकटनल की इट फ्राड प्रकटन की नम्मी डबूल कटी मोसपोवदान मरी मरी को एवरते मिशन कॉमेटीरियल को तैयार प्लेस टाउन पटण में यानी नगर में यानी राष्ट्र में यानी अम्मकने विधि विधान व्यापार मोदीपी सो इंका मरी विषय माला कोई मिशन तैयार कंपनी मन राष्ट्र में जिला प्रति पटण में एजेंट ब्रोकर् नियमित दयचे वाल दर मिशन को सलाह एंकंटे वालक ओनली मिशन अम्मे वर के अवगन भविष्य में एना मिशन प्राब्लम एजेंट की ब्रोकर् पूर्ति अवगन उ सो नी मुख्यमंत्री सलाह एडना मिशन को डैरक्ट एंत दूर एक्ना कंपनी में मिशन विजिटी मिशन में ये प्लेट तैयार ये प्लेट तैयार स्वयं तेजको मिशन को व्यापार मोदीपेवल की सलाह इंका इलां मिशन बफे प्लेट इलांट ग्रीन कलर बफे प्लेट सर्किल यानी सर्किल रउंड यानी बफे प्लेट तैयार मन चतुरस्रकार वेरईटी उड़े प्लेट्स मन को तैयार सलाह सो मन को प्रति प्लेट मीद वे लाभ एंटे मन को खर्चल पोन मन को रा मेटीरियल कास्ट ट्रांसपोर्ट चार्जेस पावर बिल खर्चल पोन प्लेट मीद प्रति प्लेट मीद अदे सर्किल लेदंटे राउंड बफे प्लेट मीद
పది పైసల వరకు ప్రాఫిట్ మిగులుతుంది. మరి చతురస్రాకారము స్క్వేర్ ప్లేట్స్ మీద అయితే ఒక 5 పైసలు అంటే 15 పైసల వరకు లాభాలు అదనంగా పెట్టుకోవచ్చని మీకు అందరికీ సలహా ఇస్తున్నాను. సో అందరూ ఈ మిషన్లు ఈ పక్క వీడియోలో ఏ మిషన్లు తయారు చేసుకోవచ్చు, ఏ ప్లేట్ తయారు ఆల్రెడీ ఆంధ్రప్రదేశ్లో వచ్చి ఉండొచ్చాము కానీ మా కంపెనీ నుంచి కొత్తగా వస్తున్న నూతన మిషన్ ఏంటంటే సింగిల్ ఆపరేటర్ మిషన్, డబల్ డై మిషన్. ఒకే మిషన్లో 2 డైలు సింగిల్ పర్సన్ ఎలా ఆపరేట్ చేస్తారో ఈ మిషన్లో మీకు ఎక్స్ప్లెయిన్ చేయడం. ఈ మిషన్లో మనం ఎలాంటి ప్లేట్ తయారు చేసుకోవచ్చు అంటే సరికొత్తగా స్క్వైర్ ప్లేట్స్, మీరు మార్కెట్లో అన్ని రకాల ప్లేట్స్ ఇలాంటి సర్కిల్ ప్లేట్స్ చూస్తుంటారు. సో ఇదే మిషన్లో ఇలాంటి స్క్వైర్ ప్లేట్స్ అంటే చతురస్రాకార ప్లేట్స్, ఈ ప్లేట్స్ మార్కెట్లో చాలా బాగా డిమాండ్ ఉన్నాయి. సో మేము సరికొత్తగా నూతనంగా ఆలోచిందంటే ఒకే మిషన్లో మనము ఇలాంటి ప్లేట్ తయారు చేసుకోవడానికి పైన ఒక డై ఉంటుంది. సో ఇలాంటి స్క్వైర్ ప్లేట్ తయారు చేసుకోవడానికి కింద ఒక డై ఉంటుంది. సో మనము మార్కెట్లో అన్ని రకాల చిత్ర సర్కిల్ ప్లేట్స్, రౌండ్ ప్లేట్స్ చూస్తున్నాము. సో ఇప్పుడు సరికొత్తగా స్క్వైర్ ప్లేట్స్ కూడా అప్పందవ మిషన్లో పైన ఒకటయ్యి కింద ఒకటయ్యి. సో సింగిల్ ఆపరేటర్, డబల్ డై మిషన్, ఒకే మనిషి 2 రకాల ప్లేట్లు ఎలా తయారు చేస్తారు మీకు ఈ మిషన్లో చూపించడం జరుగుతుంది. సో ఇప్పుడు మిషన్తో పాటు మనకు ఒక గేర్ ఉంటుంది. ఈ గేర్ ఒక సింగిల్ పర్సన్ వెనక్కి లాగినప్పుడు ఒక షీట్ పెట్టడము, ముందుకు లాగినప్పుడు ఒక షీట్ పెట్టడం. సో ఈ విధంగా ఉంటుంది. సో మనం మిషన్ కొనుక్కున్న తర్వాత మిషన్తో పాటు ఇలాంటి హీటర్ ఫిలమెంట్ మీకు ఫ్రీగా ఇవ్వలేదు. ఇది ఏంటంటే ఇది ఈ హీటర్ అనేది ఈ డైలో ఉంటుంది. దీనివల్లనే హీట్ అవ్వడం వలన మన ప్లేట్ మనకు షేప్ కానీ ఆధారంగా వస్తుంది. సో మిషన్తో పాటు హీటింగ్ కంట్రోల్ బాక్స్, ఈ హీటర్ని హీటింగ్ లెవెల్ కంట్రోల్, మనం ఎంత కావాలంటే అంత టెంపరేచర్ పెట్టుకోవడానికి హీటింగ్ కంట్రోల్ బాక్స్ కూడా మీకు మిషన్తో పాటు ఫ్రీగా ఇవ్వలేదు ఉంటుంది. సో ఎలక్ట్రిసిటీ స్విచ్ బోర్డు కూడా మీకు మిషన్తో పాటే ఫ్రీగా ఇవ్వలేదు. సో ఈ మిషన్లో మనం ఏ ఏ ప్లేట్లు తయారు చేసుకోవచ్చు, ఏ ఏ ప్లేట్లు తయారు చేసుకోకూడదు అనేది మీకు వర్కింగ్ మిషన్లో ఇలా చూపించడం జరుగుతుంది. సో మనం ఇలాంటి స్క్వైర్ ప్లేట్స్ తయారు చేసుకోవచ్చు, డై ఇలాంటి సర్కిల్ ప్లేట్స్ తయారు చేసుకోవచ్చు. ఇందులో మేము ఇలాంటి పెద్ద ప్లేట్స్, బిగ్ ప్లేట్స్ అంటే నెల్లూరు డిస్టిక్ కానీ, చిత్తూరు డిస్టిక్ కానీ, తిరుపతి చిత్తూరు డిస్టిక్, తిరుపతి మదనపల్లె, పరమనేరు, రాయచోటి ఇలాంటి 14 ప్లేట్స్ అంటే 14 ప్లేట్స్ కూడా ఇలాంటి డైలు మార్చుకొని ఇలాంటి ప్లేట్స్ తయారు చేసుకోవచ్చు. ఇలాంటివి మన నెల్లూరు డిస్టిక్లో, నెల్లూరు డిస్టిక్ అంటే నెల్లూరు, వెంకటగిరి, నాయుడుపేట, రావుల్ ఇలాంటి ప్లేట్స్ కూడా మనం తయారు చేసుకోవచ్చు. సో ఈ నెల్లూరు డిస్టిక్లో 14 ప్లేట్స్ ఎక్కువ డిపెండ్ ఉంటాయి. ఇలాంటి ప్లేట్స్ మనం ఈ అప్పన్నో మిషన్లో మనం తయారు చేసుకోవచ్చు. ఇదే మిషన్లో 12 సైజ్ బఫే ప్లేట్ కూడా మనం తయారు చేసుకోవచ్చు. ఇదే మిషన్లో స్క్వైర్ ప్లేట్స్ కూడా మనం టై మార్చుకొని మనం ప్లేట్ తయారు చేసుకోవచ్చు. మోస్ట్లీ బాగా డిమాండ్ మార్కెట్లో బాగా డిమాండ్ అంటే 14x14 సైజ్ కానీ స్క్వైర్ ప్లేట్స్ కానీ మార్కెట్లో బాగా డిమాండ్ ఉన్నాయి. సో మీకు మిషన్ వర్కింగ్ ఎలా ఉంటుందో ఇప్పుడు మీరు గమనించవలసిందిగా రిక్వెస్ట్ చేస్తున్నాను, కోరుతున్నాను. వెల్కమ్ టు ది యూట్యూబ్ ఛానల్ స్మాల్ స్కేల్ ఇండస్ట్రీస్ పేపర్ ప్లేట్స్ అండ్ పేపర్ కప్స్. ఇప్పుడు మనం ఈ సింగిల్ డై మిషన్లో, సింగిల్ ఆపరేటర్ మిషన్లో మనం ప్లేట్ ఎలా తయారు చేసుకోవచ్చు, ఒకే మనిషి 2 రకాల ప్లేట్లు ఎలా తయారు చేసుకోవచ్చు వర్కింగ్ వీడియో మీకు ఈ విధంగా చూపించడం జరిగితే బాగా గమనించండి. ఇది ఇలాంటి ఫిలమెంట్ హీటర్ ఈ డైలో ఉంటుంది. ఈ డైలో మనం హీట్ ఎక్కడం వల్ల మన ప్లేట్లు మనం అనుకున్న షేప్ అనుకున్న వస్తాయి. సో ఒకే సింగిల్ పర్సన్ పైన ఉండయి కింద డై, ఒకే మనిషి 2 ప్లేట్లు ఎలా తయారు చేస్తున్నా నేను చూపిస్తాను చూడండి. ఇప్పుడు మీకు మోటార్ అనేది ఆన్ చేశాను. మనం ఇదే ఇవన్నీ బైక్ లాగి, బైక్ లాగిన తర్వాత
సింగిల్ డై మిషన్ లో రెండు ప్లేట్లు ఒకే పక్క ఎలా తయారుస్తారో బాగా గమనించండి. అలా మనకు కావాల్సింది ఏంటంటే ఇలాంటి ప్లేట్ తీసి దీన్ని పెట్టేసుకొని మనం గేర్ని ఇంకా ముందుకు పెట్టాలి. పెట్టిన తర్వాత మనం ముందు పెట్టిన ప్లేట్ ఈ విధంగా తయారు. సో మనము షీట్ పెట్టిన తర్వాత కంపల్సరీగా ఒకటి రెండు సింగిల్ లాగితే అనుకున్న డెప్త్ కానీ షేప్ కానీ నీట్గా అది నీట్గా ఉంటుంది. ఎక్కడ బ్యాక్ సైడ్ క్రాక్లు కానీ ఎక్కడ లేవు. ఈ ప్లేట్ మనకు 12x12 సైజ్ పెద్ద ప్లేట్. ఇక్కడ మనము మూగ షీట్ తీసుకొని మనకి ఏ కలర్ కావాలంటే ఆ కలర్ షీట్ చేసుకొని ఇలా చూపిస్తాం. ఇక్కడ పెట్టేసి మనము గేర్ని ఇలా తాగినప్పుడు మన సింగిల్ ప్లేట్ చాలా నీట్గా వచ్చింది కదా, చాలా క్రాక్ లేకుండా ఎలా అనిపిస్తుంది కదా. మళ్ళా గేర్ ఇలా లాగడం వల్ల మరి స్క్వేర్ ప్లేట్స్ కానీ సర్కిల్ ప్లేట్స్ కానీ ఎలా తయారు చేసుకోవచ్చో మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేశాను కదా. ఒకే మిషన్లో స్క్వేర్ ప్లేట్స్ కానీ సర్కిల్ ప్లేట్స్ కానీ ఏ విధంగా తయారు చేసుకోవచ్చు సర్కిల్ ప్లేట్స్ లేదా ఏ మిషన్లో మనకు కావాలంటే పల్సర్ పతలా ప్లేట్స్ ఒకటి రెండు ఇలాంటి పల్సర్ పతలా ప్లేట్స్ కూడా మనం డైల్ మార్చుకొని పల్సర్ పతలా ప్లేట్స్ కూడా మనము ఇలా పెట్టేసి
టైప్ ప్లేట్స్ తయారు చేసుకోవచ్చు, సర్కిల్ ప్లేట్స్ తయారు చేసుకోవచ్చు, స్క్వేర్ టైప్ ప్లేట్స్ తయారు చేసుకోవచ్చు.